안녕하세요, 로라올데이예요. 오늘은 구독자님 선물 포장 영상으로 왔어요. 이벤트 당첨되신 거 정말 축하해요. 댓글이 인상 깊어 안 뽑을 수 없었던 구독자님, 저도 감사한 마음을 담아 아낌없이 담았어요. 댓글 달아주신 구독자님들 모두 정말 감사드려요. 모두 최고였어요. 아쉬워하는 분들 많아서 2명 더 뽑아볼까 해요. 필요한 친구 댓글 마구마구 달아주세요. 제가 만든 키링도 넣어드렸어요. 오늘도 귀여운 거 같이 좋아해줘서 고마워요. 우리 채널 구독자분들은 귀여운 거 보는 눈이 진짜 최고!